Koilasohor court gana amchaio electric auto bai bike dadak sidak thutalai patikha lahar patimung. Sawi mankha north ni phaisingtwi electric auto khungsa phai tongmani, aphuru north ni phaising thana bagwi bike bo khungsa thangwi tongmani. Auto tei bike dadak sidak thutalai lahar patimung patimani koktwma. Lahar patimungo auto chaloknai tei bike chaloknai khobwi auto bisingo kajak passenger khoroknwi sak dukhu manmani koktwma. Koktwmao sai mankha, auto bisingo jotobwi khorokba rokni bisingo chaloknai khobwi passenger khoroknwi sak dukhu mankha tei tongnai khoroktham rokbo kisa misa sak dukhu manlaikha. Auto chaloknaini mung Abdul, kami wngkha Magoroli amchaio. Haiphano sak dukhu mannai kubunni bororokni mung sinimung tabuksak joratwi mansukya kho. Sak dukhu mannai rokno dati dodro khlai Unakoti Hangkor sakam nogo twlang thangjakmani koktwma. গাড়িটা তো আর, হ্যাঁ। বাইকটা সামনে আর, হ্যাঁ। বাইকটা ও সাইডে আছে। আচ্ছা। ও সাইডে দিয়ে বাইকটা পিছন দিকে না যায়, বাইকটা মানে ডাইরেক্ট সাইড ওদিকে ঘুরি দিছে। আচ্ছা। ঘুরি যাওয়ার লাগিয়া, হে বাসানিত লাগিয়া মনে করো, হে আইয়া পাল্টে খাইতে লাগে। টুকটুকের মধ্যে ইয়ে আছিল নি? অটোর মধ্যে মানুষ আছিল নি? গাড়িত মানুষ আছিল, বাচ্চা দুইটা আর মহিলা দুইজন আর বেটা মানুষ একজন। আহত হইছে নি কেউ? আহত বেটি মানুষ একজন হইছে, দুজন বেটি মানুষ, দুজন আহত, আর ওর বাচ্চা একটা, আর ড্রাইভারের পাওটা মনে হয় ভাঙছে নি না, কিছু হইছে পাও। আর বাইক যে চালাইছিল, এর কিছু? বাইকের মাথা ভাঙছে, বাইক গুলি গুলি বেটা। কারো হেমলেট হেমলেট মাথাত নাই। কয়জনে লইয়া গেছে হসপিটাল? হসপিটাল লইয়া গেছে চাইরজন। বাইক গুলি বেটার হেমলেট নাই মাথাত এমনি। চিনো নি, নাম চিনো নি না? তার চিনি, তার বাড়ি মাগুরুলি, তার নাম আব্দুল। কে বাইক গুলির নাম চিনি না। ড্রাইভারের নাম? ড্রাইভারের নাম। তার নাম আব্দুল আলী। অ্যাক্সিডেন্টটা কিতা? গাড়িটা তো এদিকে আইতাছে। হ্যাঁ। আর একটা বাইক এদিকে ঘুরাইছে, ঘুরাইছে, তখন বাইকটারে বাঁচাইতে গিয়ে গাড়িটা একটু ডাইন বাঁ দিকে মানে খাটাইছে আর কি। তুমি এটা গাড়ির ভিতরে আছলা? ও, আমি গাড়ির ভিতরে। তখন সময় বাইকটা বাঁচাইতে গিয়ে গাড়িটা পাল্টে গেছে। গাড়ি কয়জন আছিল প্যাসেঞ্জার? আসলো তিন চারজন আছে। এখন ড্রাইভার কে কে? ও, ড্রাইভার ওই ফায়ার সার্ভিসে নিয়ে গেছে। একজনই আহত হয়েছে না? ও, একজন। বাইকে যে আসলো তার বোধহয় মাথাটা বোধহয় ফাটছে। বাইকের এনার মাথা অন্য পিছনে ফাটছে। মহিলারও মাথা। কোন জায়গাত হইছে ঘটনাটা? বেটার ফুড়ি, জায়গাটার নাম পারতে বেটার ফুড়ি, ড্রাইভার।